이제 다 같이 묵도하심으로 수요 예배를 시작하겠습니다. 내가 여호와를 기다렸더니 귀를 기울이사 나의 부르짖음을 들으셨도다. 나를 기가 막힐 웅덩이와 수렁에서 끌어올리시고 내 발을 반석 위에 두사 내 걸음을 경고케 하셨도다. 새 노래 곧 우리 하나님께 올릴 찬송을 내 입에 두셨으니 많은 사람이 보고 두려워하여 여호와를 의지하리로다. 아멘. 하나님 아버지 감사합니다. 무더위와 홍수와 재난 가운데서 하나님께서 저희들을 지켜주시고 하나님께서 저희들을 안전하게 보호하여 주시며 오늘 하루도 살게 해주신 것을 감사드립니다. 저희들 기가 막힐 자유 웅덩이와 수렁에서 끌어올려 주신 구원의 하나님께 드리는 저희들의 찬송과 경배를 받아주시기를 바라옵고 예수님의 이름으로 기도하옵나이다. 아멘. 찬송가 274장 부르시겠습니다. 이 찬송 부르신 후에 안정수 권사님 기도해 주시겠습니다. 274장입니다. 주 예수 넓은 사랑 그 크신 전파함은 참 기쁜 일일세. 주 예수 복된 말씀 생명과 진리요 내 맘의 갈급함을 다 채워주시네. 옛부터 전한 말씀 주 예수 크신 사랑 나 항상 전파하기 참 좋아하도다. 이 말씀 전할 때에 내 맘이 그 말씀 전할수록 새 기쁨 넘치네. 구원의 복된 말씀 못 들은 사람이 세상에 많음으로 힘써서 전하세. 옛부터 전한 말씀 주 예수 크신 사랑 나 항상 전파하기 참 좋아하도다. 이 말씀 들은 사람 또 듣기 원하고 목말라 사모하니 그 말씀 진리라. 그 나라 영광 중에 나 부를 새 노래 옛부터 좋아하던 이 말씀뿐일세. 옛부터 전한 말씀 주 예수 크신 사랑
다 같이 기도하시겠습니다. 오늘도 살아계신 우리 아버지 하나님 은혜와 사랑을 감사드립니다. 저희들이 어느 초소에 있을지라도 안전하게 지켜주셨다가 이 저녁에 수요 예배로 드릴 수 있도록 인도해 주신 우리 아버지 하나님 은혜와 사랑을 감사드립니다. 오늘도 단에 세우신 김주신 목사님 말씀을 축복해 주시옵소서. 준비된 말씀에 아버지 하나님께서 함께하여 주셔서 힘있게 하시고 성령이 충만한 말씀이 될 수 있도록 하나님 도와주시기를 간절히 바라고 남나이다. 살아계신 우리 아버지 하나님 은혜와 사랑을 감사드립니다. 내일은 아버지 특별히 아버지 VBS의 아버지 시작하는 첫날입니다. 사랑하는 아버지 하나님 어린 생명들을 위해서 기도하고 또 애쓰고 수고했습니다. 하나님 그러한 모든 것들을 아버지 하나님께서 아시오니 어린 생명들이 내일은 아버지 하나님을 만날 수 있도록 도와주셔서 그들이 살아가는 아버지 인생 속에 아버지 누구를 위하여 또 누구를 의지하지 아니하고 하나님을 바라보며 하나님을 의지하고 살아갈 수 있는 귀하고 복된 영혼들이 될 수 있도록 하나님 축복하여 주시옵소서. 또한 아버지 지금은 아버지 너무나도 아버지 세상이 어지럽고 시끄럽습니다. 사랑하는 아버지 자녀들이 선한 영향력을 끼치는 아버지 하나님의 귀한 자녀들로 성장시켜 주시옵시고 아버지 하나님을 영원하게 할 수 있도록 하나님 도와주시옵소서. 또한 아버지 하나님께 간절히 바라고 나옵는 것은 아버지 몸된 교회가 세운 여러 가지 제목이 있지만 아버지 죄를 부흥케 하여 주셔서 하나님의 귀한 전이 활성화될 수 있도록 하나님 도와주시기를 간절히 바라고 나오며 다음 주부터는 아버지 하나님 예찬이 아버지 시작된다고 합니다. 하나님 사랑하는 아버지 귀한 아버지 애쓰고 수고하는 손길들을 축복하여 주시옵시고 준비하는 마음으로 기도할 수 있도록 도와주시기를 간절히 바라고 남나이다. 살아계신 우리 아버지 하나님 은혜와 사랑을 날마다 감사드립니다. 아버지 또한 아버지 저희들이 간절히 바라고 나옵는 것은 아버지 몸된 교회의 중보기도가 있어서 아버지 하나님 교회가 활성화되고 주일이 날마다 부흥케 되는 역사가 일어날 수 있도록 하나님 도와주시고 축복하여 주시옵소서. 또한 아버지 화요 중보기도 때문에 기억하여 주셔서 이웃의 아버지의 환우들을 위하여서 기도하며 사랑하는 아버지 하나님 성도들의 문제를 놓고도 기도합니다. 하나님 그 기도가 주님 앞에 응답되는 기도가 되어서 하나님을 기쁘게 드릴 수 있도록 도와주시옵시며 믿음이 없이는 하나님을 기쁘게 드리지 못한다고 하셨습니다. 하나님 저희 모두가 아버지 예배드리고 또한 아버지 말씀을 아버지 집중해 들으면서 저희들이 믿음이 큰 믿음이 되어서 하나님을 기쁘게 드릴 수 있는 저희들의 삶의 목표가 될 수 있도록 하나님 축복하여 주시옵소서. 아버지 단에 세우신 우리 목사님 오늘 힘있게 하여 주시옵시며 말씀의 기름 부음이 넘치게 도와주시옵소서. 하나님 선포되는 말씀에 저희들 모두가 집중할 수 있도록 하나님 도와주시기를 간절히 바라고 나오며 저희들 또한 하나님을 만나는 귀하고 복된 시간이 될 수 있도록 하나님 축복하여 주시옵소서. 감사드리며 예수님의 이름으로 기도합니다. 아멘. 아멘. 찬송가 253장 부르시겠습니다. 구원으로 인도하는 그 문은 참 좁으며 생명으로 인도하는 그 길은 참 험하니 우리 몸에 매여 있는 그 더러운 죄짐을 하나 없이 벗어놓고 힘써서 들어갑시다. 구원으로 인도하는 그 좁은 문 들어가 영생으로 인도하는 그 생명길 갑시다. 이 세상에 많은 사람 큰 문으로 들어가 넓은 길로 갈지라도
멸망길로 끝나니 세상 헛된 부귀영화 모두 내어 버리고 주의 말씀 순종하여 그 생명길로 갑시다. 구원으로 인도하는 그 좁은 문 들어가 영생으로 인도하는 그 생명길 갑시다. 구원의 문 열렸으니 주의 공로 힘입어 주저 말고 들어가서 생명길로 갑시다. 구원의 문 닫힌 후엔 들어가고 싶으나 한 번 닫힌 구원의 문 또 열려지지 않으리. 구원으로 인도하는 그 좁은 문 들어가 영생으로 인도하는 그 생명길 갑시다. 아멘. 하나님의 말씀은 골로새서 1장 6절에서 8절의 말씀입니다. 신약성경 324면 골로새서 1장 6절에서 8절의 말씀을 찾아서 교독하시겠습니다. 골로새서 1장 6절에서 8절의 말씀입니다. 이 복음이 이미 너희에게 이름에 너희가 듣고 참으로 하나님의 은혜를 깨달은 날부터 너희 중에서와 같이 또한 온 천하에서도 열매를 맺어 자라는도다. 이와 같이 우리와 함께 종된 사랑하는 에바브라에게 너희가 배웠나니 그는 너희를 위하여 그리스도의 신실한 일꾼이여. 다 같이 읽으시겠습니다. 성령 안에서 너희 사랑을 우리에게 고한 자니라. 아멘. 우리 하나님 말씀 묵상하기 전에 다시 한번 기도하시겠습니다. 하나님 아버지 감사합니다. 저희들에게 은혜와 평강을 주셔서 이 3일 저녁 다시금 하나님의 은혜의 보좌 앞에 저희들이 모여올 수 있게 해주시고 이 시간에 하나님의 말씀을 저희들이 묵상하고자 하오니 저희들이 마음 눈을 밝히셔서 주의 법이 귀한 것을 보게 하여 주시옵소서. 깨닫게 하시는 말씀 마음속에 간직하고 그 말씀 따라 살아갈 때 저희들 삶 속에 하나님께서 기뻐하시는 아름다운 열매들이 풍성히 맺히게 하여 주시옵소서. 모든 것 감사드리며 예수님의 이름으로 기도하옵나이다. 아멘. 할렐루야. 서로에게 평강의 복을 기원하는 마음으로 샬롬, 서로를 축복하시고 인사 나누시기 바랍니다. 샬롬. 샬롬. 오늘도 수요 예배에 잘 나오셨습니다. 우리가 살고 있는 이 지역이 온도가 90도쯤 되고 LA 다운타운, 코리아타운은 100도가 넘었다고 하는 무더위 가운데서 하나님께서 연약한 우리들이 건강을 지켜주시고 평안하게 3일 저녁 수요예배에 나올 수 있도록 우리를 돌봐주신 하나님께 감사를 드립니다. 오늘은 복음의 심음과 성장과 결실이라는 제목으로 골로새서 말씀을 대하게 되는데 6절 말씀을 다시 한번 같이 읽겠습니다. 6절 말씀 시작. 이 복음이 이미 너희에게 이름에 너희가 듣고 참으로 하나님의 은혜를 깨달은 날부터 너희 중에서와 같이 또한 온 천하에서도 열매를 맺어 자라는도다. 복음이 세 단계가 나오지 않아요? 첫째로 하나님의 은혜를 깨달은 날, 복음을 듣고 하나님의 은혜를 깨달은 날, 복음의 씨가 심겨진 날이죠. 그리고 온 천하에서도 열매를 맺어 자라는도다. 성장과 결실에 관한 말씀이 여기에 나와 있습니다. 우리 신앙생활에 이 정도 되돌아보면
분명히 복음의 씨가 심겨진 그날이 있다는 거죠. 그날이 뚜렷하게 몇 년 몇 월 며칠로 기억이 나는 사람들도 있고, 그 날짜를 정확하게 지적해내지는 못하지만 하여튼 그 전과 그 후가 바뀌어진, BC와 AD가 나뉘어진 그 날이 있다는 거예요. BC는 Before Christ, 그리스도 이전을 말하고, AD는 아노 도미니라고 해서 주님의 해로, in the year of the Lord라는 뜻이죠. 그러니까 우리 그리스도인들은 다 BC와 AD가 변경된 그 날이 있다는 거예요. 그 날이 언젠가 복음의 씨가 내 마음밭에 심겨진 날. 성경은 그것을 거듭났다라고 말씀하죠. 중생이라고도 합니다. 중생의 중자는 거듭 중자. 중생이란 말은 rebirth, 다시 태어나는 것, 거듭나는 것. 거듭나는 것이 인간의 의지나 신념이 아닙니다. 의지력을 발동해서 나 스스로를 한번 거듭나게 해봐야 되겠다, 그럴 수가 없는 거죠. 전적인 복음의 역사, 하나님의 은혜였다라는 것을 성경이 증거해주고 있습니다. 베드로전서 1장 23절에 화면에 나온 말씀 같이 읽겠습니다. 시작. 너희가 거듭난 것이 썩어질 씨로 된 것이 아니요 썩지 아니할 씨로 된 것이니 하나님이 살아있고 항상 있는 말씀으로 되었느니라. 너희가 거듭난 것이 썩어질 씨로 된 것이 아니다. 썩지 아니할 씨로 된 것이다. 썩지 아니할 씨가 뭐라는 겁니까? 하나님이 살아있고 항상 있는 말씀, 그 말씀의 씨가, 생명의 씨가 내 마음밭에 심겨진 날, 그때 초자연적인 역사, 그러니까 자연을 넘어서는 초자연적인 역사니까 기적의 역사죠. 생명의 역사는 하나님이 이루시는 기적의 역사 아닙니까? 그 씨가 너무 작아요. 보이질 않습니다. 겨자씨, 거의 눈에 보이지 않을 정도의 작은 씨앗, 그 씨앗이 내 안에 심겨진 날부터 새로운 생명이 심겨지게 된 거죠. 저는 콩농사도 지어보고 도마토 농사도 지어봤는데, 콩의 씨는 좀 큽니다. 도마토 씨는 아주 작아요. 바람만 훅 불면 날아가 버릴 정도의 가볍고 작은 씨앗인데, 그 씨앗이 심겨지고 싹이 나고 줄기가 튼튼하게 자라올라서 결국은 토마토 열매가 맺히게 된다는 거죠. 그 시작은 심음입니다. 심겨지지 않으면, 씨가 심겨지지 않으면 성장도 결실도 이루어질 수가 없는 거예요. 그래서 너희가 거듭난 것이 썩어질 씨로 된 것이 아니요 썩지 아니할 씨로 된 것이니 하나님이 살아있고 항상 있는 말씀으로 되었느니라. 우리가 예수 믿고 구원받고 생명 얻고 하나님이 자녀가 된 이 모든 과정에 바로 말씀의 씨가 심겨졌다. 사람들이 중생의 구원의 확신을 갖게 되는 말씀이 무엇인가를 간증도 들어보고 또 이야기하는 것을 들어보면 그에게 독특한, 그에게 꼭 맞는 어떤 말씀이 그의 마음에 임했던 거죠. 요한복음 1장 12절을 통해서 그런 체험을 하신 분들이 계시다고요. 영접하는 자, 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨으니, 나는 다만 예수 그리스도를 나의 구주와 주님으로 영접한 것뿐인데, 모셔드린 것뿐인데 하나님께서 나로 하여금 하나님의 자녀가 되는 권세를 얻게 해주셨구나, 확신을 거기서 가진 거죠. 어떤 사람은 요한복음 24장 말씀을 통해서 구원의 확신을 가졌어요. 내가 진실로 진실로 너에게 이르노니 내 말을 듣고 또 나 보내신 이를 믿는 자는 영생을 얻었고 심판에 이르지 아니하나니 사망에서 생명으로 옮겼느니라. 여러분, 어떤 말씀을 듣고
그것이 여러분을 거듭나게 한 복음의 씨앗이 되었습니까? 저에게는 요한복음 10장 28절 29절 말씀이었어요. 내가 저에게 영생을 주노니 영원히 멸망치 아니할 터요 또 저를 내 손에서 빼앗을 자가 없느니라. 저를 주신 내 아버지는 만인보다 크심에 아무도 아버지 손에서 빼앗을 수 없느니라. 이것이 저에게 구원의 확신을 가져다 주었던 말씀이에요. 그 전에 교회도 나가고 성경 공부도 하고 어떤 때는 내가 구원받은 것 같다가도 또 어떤 때는 정말 내가 진정으로 예수님을 모셔드렸는가, 영접했는가, 영접기도 할 때 내 마음에 진정성이 있었는가 없었는가, 그렇게 자기 자신을 돌아보고 들여다볼수록 더 왔다 갔다 하던 그런 제가 바로 이 말씀, 예수 그리스도께 나의 영혼과 일생을 맡기면 만인보다 크신 하나님이 사랑의 손길로 나를 영원히 붙들어 주신다. 그 말씀에 구원의 확신을 갖게 되는 거였죠. 어떤 말씀이든지, 성경에 나온 어떤 말씀이시든지 먼저 그 씨가 마음밭에 심겨져야 합니다. 그래야 그 말씀이 씨 안에 있는 생명력이 우리 영혼을 거듭나게 해준다는 거예요. 너희가 거듭나는 것이 썩어질 씨로 된 것이 아니요 썩지 아니할 씨로 된 것이니 하나님이 살아있고 항상 있는 말씀으로 되었느니라. 그렇게 생명의 씨가 심겨진 이후로 믿음이 자라게 되었는데, 그 믿음이 성장하는 과정에 과연 이 믿음은 내가 의지력을 굳게 하면, 신념을 견고하게 하면 내 믿음도 동반 성장을 하게 되는가? 그렇지 않다는 거예요. 우리 믿음하고 의지력 또는 우리 믿음하고 정신력은 아무런 상관이 없습니다. 그럼 믿음은 어떻게 나오는 것인가? 우리 믿음은 어떻게 성장되는 것인가? 그 길이 로마서 10장 17절에 나오죠. 화면에 나온 말씀 같이 읽겠습니다. 시작. 그러므로 믿음은 들음에서 나며 들음은 그리스도의 말씀으로 말미암았느니라. 이 말씀에 요점을 추려내면 믿음은 말씀으로 말미암는다. 그거 아니겠어요? 믿음은 말씀으로 말미암는 것입니다. 하나님 말씀이 풍성하게 내 안에 들어오면 그 말씀이 내 안에 믿음을 생산케 해준다, 성장케 해준다. 그래서 믿음은 들음에서 나며, 이 들음은 어떤 뜻이라고요? 그냥 아무리 건성으로 성경을 많이 듣고 설교를 많이 들어도 그것이 내 믿음에 도움이 되질 못해요. 그럼 이 들음은 뭐라는 겁니까? 믿음은 들음에서 나며 들음은 그리스도의 말씀으로 말미암았느니라 했을 때 그 들음은 무엇을 뜻한다고요? 바로 깨달음입니다. 깨달음. 말씀이 진정 내 안에 들어오게 되는 거죠. 한 귀로 듣고 한 귀로 흘러버리는 것이 아니라 확실하게 그 말씀이 내 마음속에 들어와 심겨질 때 그 말씀이 내 믿음을 생산케도 하고 성장케도 해준다 하는 것입니다. 그럼 우리 믿음이 성장하고 우리가 큰 믿음의 사람으로 변화되기를 원할 때 그 길이 확실하게 여기에 나와 있지 않습니까? 하나님의 말씀을 지속적으로 듣는 거죠. 건성으로가 아니라 그 말씀을 지속적으로 깨달아갈 때 그 깨달은 바 말씀이 내 안에 믿음을 성장시켜 주는 것입니다. 믿음의 심김 그리고 성장, 그 목표는 역시 결실이죠. 결실. 우리가 결실, 열매를 맺어야 하나님께서 영광을 받으십니다. 요한복음 15장 7절 8절 화면에 같이 읽겠습니다. 시작. 너희가 내 안에 거하고 내 말이 너희 안에 거하면 무엇이든지 원하는 대로 구하라. 그리하면 이루리라. 너희가 과실을 많이 맺으면 내 아버지께서 영광을 받으실 것이요 너희가 내 제자가 되리라. 너희가 과실을 많이 맺으면 어떻게 된다고요? 내 아버지께서 영광을 받으실 것이다.
우리 하나님께 영광 돌리는 길이 바로 거기에 있습니다. 우리가 과실을 많이 맺으면 하나님께서 영광을 받으세요. 어떤 열매를 말할까요? 성경이 보여주는 크게 두 가지 열매가 있는데, 하나는 구령의 열매, 다른 하나는 성령의 열매죠. 구령의 열매라는 것은 우리가 복음을 전해서 믿지 않는 불신자들에게 예수 그리스도를 전해서 그들이 영원히 구원받게 되는 영혼 구원의 열매를 말하는 것이고, 성령의 열매란 바로 우리가 예수 그리스도의 인격으로 변화되는 인격 변화의 열매를 가리키는 것이죠. 그러할 때 하나님께서 우리를 통하여 영광을 받으신다. 거기에 복음의 심음과 성장과 결실이 있는 것입니다. 예수님께서 모든 비유의 가장 기초적인 기본적인 비유로서 씨 뿌리는 자의 비유를 말씀하시면서 여기에 여러 종류의 밭이 있다. 길가밭도 있고 돌짝밭도 있고 가시밭도 있는데, 좋은 밭, 좋은 땅에 심겨졌을 때 30배, 60배, 100배의 결실을 맺는다 말씀하셨을 때, 정말 씨도 좋아야 하지만 말씀이 씨는 항상 확실하게 좋죠. 그런데 내 마음밭이 좋은 땅이 되는가, 그렇지 않은가에 30배, 60배, 100배의 결실이 이루어지는가, 그렇지 않은가가 달려있다는 거예요. 그 좋은 땅이 무엇인가를 예수님께서 이렇게 우리에게 밝혀주셨습니다. 누가복음 8장 15절 화면에 같이 읽겠습니다. 시작. 좋은 땅에 있다는 것은 착하고 좋은 마음으로 말씀을 듣고 지켜 인내로 결실하는 자니라. 좋은 땅에 있다는 게 뭐라는 거예요? 착하고 좋은 마음으로 말씀을 듣고 지켜 인내로 결실하는 자니라. 이 세 가지 요소를 주목해 보세요. 첫째는 착하고 좋은 마음입니다. 영어 성경은 honest and good heart라고 번역을 해요. 그러니까 정직하고 선한 마음. 사람이 마음이 정직하고 선한 마음을 갖고 사는 사람이 있고, 그렇지 않은 사람, 사곡하고 악한 마음을 가지고 사는 사람도 있는데, 이런 나쁜 땅에 씨가 심겨지면 결실을 못해요. 좋은 땅에 심겨져야 결실이 이루어진다. 첫 번째가 착하고 좋은 마음. 그 다음에 우리가 주목할 것이 있습니다. 뭐가 나와요? 착하고 좋은 마음으로 말씀을 듣고 지키어. 이 지켜는 순종을 말하지 않고 간직을 말합니다. 그러니까 우리가 결실하려면 말씀이 씨가 심겨졌을 때 마음밭에 그것을 잘 간직해야 돼요. 카테코라는 이 단어의 뜻은 hold fast to, hold tight to의 뜻을 지니고 있는 것으로서 말씀을 꼭 붙잡아 라는 뜻입니다. 아니, 말씀을 들었는데 사탄이 날아와 가지고 새처럼 그 말씀을 채서 날아가 버리면 내 마음밭은 여전히 아무런 말씀의 씨가 뿌려지지 않은 것과 다를 바 없죠. 그래서 말씀을 들었을 때 그 말씀을 놓쳐버리지 말라, 잊어버리지 말라. 말씀을 받았으면 그 말씀을 확실하게 붙들라, 마음속에 간직하라, 그런 뜻을 담고 있습니다. 결실하려면 첫째로 착하고 좋은 마음, honest and good heart를 가지고 그 말씀의 씨를 듣고 지켜는 이때 말씀을 간직해서, 그 다음에 세 번째, 인내로 결실하는 자니라. 인내가 필요합니다. 한두 번 시도했다가 안 되면 할 수 없지, 그만두고 말고 쉽게 포기하면 결실은 약속될 수가 없어요. 물론 씨를 뿌린 다음에 매일 가서 그것이 얼만큼 자랐는가 조바심을 내면서 흙을 뒤집으면 그 씨가 어떻게 싹을 내고 자랄 수 있겠습니까? 아무런 변화가 없는 것 같아도 계속해서 물을 주는 거죠. 물을 주고 또 그 다음날 햇빛을 받고 또 바람이 불어오고, 그러면서
흙 속의 양분을 받아 그 씨가 싹을 내고 줄기를 내고 그리고 결국은 열매를 맺게까지 되지 않겠어요? 그 과정에 농부에게 가장 필요한 것이 있는데 바로 인내죠. 인내. 꾸준한 것, 계속하는 것, 한두 번 시도했다가 마는 것이 아니라 지속적으로 열매가 맺게 되기까지 계속 정진하는 것. 네가 네 자신과 가르침을 삼가 이 일을 계속하라. 이것을 행함으로 네 자신과 내게 듣는 자를 구원하리라. 그런 말씀 있지 않습니까? 계속하라. 견고하며 흔들리지 말며 항상 주일에 더욱 힘쓰는 자들이 되라. 이는 너희 수고가 주 안에서 헛되지 않은 줄을 알미라. 그래서 세 가지. 첫째는 착하고 좋은 마음으로, 둘째는 그 말씀을 듣고 지키어, 셋째는 인내로 결실하는 자니라. 복음의 심음과 성장과 결실이 여러분의 마음, 여러분의 삶 속에 이루어지게 되시기를 주님의 이름으로 축원합니다. 기도하시겠습니다. 우리 오늘 말씀 기억하면서 1분간 기도할 때 하나님, 제 마음밭에 심겨진 복음의 씨앗이 성장하고 결실할 수 있게 도와주시옵소서. 기도하시고 또 우리 자녀들의 신앙생활 또 열매 맺는 삶 위해서 기도하시고, 이제 내일부터 시작되는 VBS 우리 어린이 여름 성경학교에 우리 어린 자녀들의 마음밭에 복음의 씨가 심겨지도록 기도해 주시기를 바랍니다. 이런 제목들 놓고 우리 1분간 합심해서 기도하겠습니다. 하나님 아버지, 감사합니다. 적박한 황무지와 같던 저들의 마음밭에 복음의 씨, 말씀의 씨, 성령의 씨, 생명의 씨, 믿음의 씨를 심어주시고 그것이 밤낮 자랄 수 있도록 햇빛을 비추어 주시고 바람이 불어오게 하시고 또 말씀의 물을 뿌려주셔서 저희들의 믿음을 성장케 해주시고 또한 저희들로 하여금 하나님의 영광을 받으실 아름다운 신앙의 결실들을 맺게 해주시는 하나님, 저희 자녀들에게도 믿음의 씨가 심겨지게 하시고 그 믿음이 성장하게 하시고 그 믿음이 결실하게 축복하여 주시옵소서. 내일부터 시작되는 VBS에 씨뿌린 자 되신 우리 주님께서 오셔서 우리 어린 아이들의 마음밭에 풍성한 말씀의 씨를 뿌려 주시옵소서. 이 모든 말씀 예수님의 이름으로 기도하옵나이다. 아멘. 교회 소식 한 가지 말씀드리겠습니다. 우리 VBS가 내일부터 목금토 3일간 이루어집니다. 목요일은 저녁 6시, 그리고 금요일도 저녁 6시, 그리고 토요일은 10시부터 오후 2시까지 이렇게 진행이 되는데, 우리 교육자들과 교사들 또 교육부의 일꾼들이 많이 봉사를 하셔서 여러분 짐에 가시면 정말 여기 어디 예루살렘 시장에 왔나 싶을 정도로 그렇게 아름답게 단장이 되고 준비가 되었습니다. 무엇보다도 여러분 우리 어린이들이 영혼을 위해서 그들이 예수님을 믿고
믿음의 씨가 심겨지고 성장하도록 우리 어린 영혼들을 위해서 여러분 기도해 주시기를 바랍니다. 한 가지 또 기도 부탁은 3일간 하나님께서 권능의 손으로 우리 한 어린이 안전하게 지켜달라고 기도해 주시기를 바랍니다. 우리 주일 애차는 9월 4일 주일부터 9월 첫 주일부터 시작이 되겠습니다. 이제 다 같이 자리에서 일어나셔서 찬송가 260장 부르신 후에 주님과 신기도로 수예배를 마치겠습니다. 새벽부터 우리 사랑함으로써 저녁까지 씨를 뿌려봅시다. 열매 차차이고 곡식 거둘 때에 기쁨으로 단을 거두리로다. 기쁨으로 단을 거두리로다. 기쁨으로 단을 거두리로다. 비가 오는 것과 바람 부는 것을 겁을 내지 말고 뿌려봅시다. 열매일도 놓고 곡식 거둘 때에 기쁨으로 단을 거두리로다. 기쁨으로 단을 거두리로다. 기쁨으로 단을 거두리로다. 씨를 뿌릴 때에 나지 아니할까 슬퍼하며 심히 애탈지라도 나중 예수께서 칭찬하시리니 기쁨으로 단을 거두리로다. 기쁨으로 단을 거두리로다. 기쁨으로 단을 거두리로다. 아멘. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라의 마옵시며 뜻이 하늘에서 이룬 것 같이 땅에서도 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시고 다만 악에서 구하옵소서. 대개 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘.